เอาก็คือไม่เอา สวัสดีค่ะ พี่สาว น้ ำ สวัสดีค่ะ ผัดกะเพราไข่ดาว แล้วก็อะไร หอยแมงภู่ เขาเรียกอะไรนะ ผัดอะไร เป็น บรรยากาศอยู่บ้านจ้ะ ฝนบ่ตกจ้ะ ฝนบ่ตก ฮ้อนฮ้อน เก็บขวดไปขาย บรรยากาศบ้านนอกจ้ะ ไข่กะคุหนึ่งนี่ 100 หนึ่งจ้ะ กะคุหนึ่งนี่ ข้างล่างมีบ่น้ำ โอ้ เขาคือเฮ็ดดีแท้ กูว่าเต็มคุ บ่แม่นติ เขาก็มีเทคนิคในการขาย เออ เห็นบ่ คุนี่ 100 บาทจ้ะ เหลือส่ำนี่ล่ะ โอ้ ตายเหีย นึ่งข้าว ทำกับข้าว บรรยากาศบ้านนอกบ้านทุ่งจ้ะ บักเฟียงก็มีเด้ บักเฟียง พาไปเบิ่งบักเฟียงหวาน แต่กี้สิบ่มีถนนคอนกรีตจ้ะ เห็นบ่ บ้าน ฮ้อนฮ้อนจ้ะ อากาศฮ้อน ฝนบ่ตก ลิ้นฟ้าเต็มอยู่จ้า อ้ายแห้งลาวบ่อยู่ พอแต่บ่อยู่แล้ว ลาวก็เลยบ่มีผู้ใดกินนะจ้ะเนาะ พู้นล่ะ สิพาไปเบิ่งนอกบ้านจ้ะ พาไปดูนอกบ้านเนาะ นอกบ้าน หมู่บ้านน้องนะจ๊ะเนาะ คันเพิ่นแบบว่า คันเพิ่นตาย เพิ่นก็สิตายติดต่อกันเลย พุ้นบ้านหลังหนึ่งเพิ่นก็เสียชีวิตจ้ะ งานเสร็จแล้ว เคลียร์บ้านเสร็จแล้วจ้ะ แต่ว่าบ่ทันได้แล้วคักปานใด นี่ล่ะจ้ะบรรยากาศ ดอกไม้ก็งามๆ เนี่ย ดอกไม้ อันนี้ต้นหมาก เงียบจ้ะ หมู่บ้านเงียบๆ เห็นบ่ อันนี้ดอกไม้ เอามาวางไว้ฮ่มไม้จ้ะ อันนี้ต้นแก้วจ้ะ ดอกแก้ว แต่ว่าเดี๋ยวนี้มันบ่ทันได้มีดอก ต้นแก้ว ดอกแก้ว เห็นไหม ไป มาบ่ทันได้ไหว้ศาลพระภูมิอยู่จ้ะ นี่แหละจ้ะ แถวๆ หมู่บ้านเนาะ อ่างปลา สิได้เอาแนวมาเติมน้ำ สิได้เอาแนวมาหดน้ำต้นไม้จ้ะ อ่างบัว ปลา ปกติแล้วอ้ายแห้งลาวสิเป็นผู้มาดูแล เอาน้ำเปิดใส่นี่จ้ะ อ้ายแห้ง ผู้ลาวตายนะจ้ะเนาะ ลาวสิเป็นผู้เอาน้ำมาใส่อ่างปลาให้ ยามมื้อเช้าจ้ะ นั่นจ้ะ บ้านผู้เพิ่นตาย เต็นท์อยู่นั่นเนาะ นั่น ไม้จ้ะ ซื้อมาไว้ กล้วยไม้ ก็เอามาไว้จั่งซี้ล่ะนี่ เอามา ซื้อมาให้ยาย ให้ยายเบิ่งจ้ะ นั่น นั่นยาย บ้านยายอยู่นั่นจ้ะ ผู้เพิ่นดูแลบ้านให้เนาะจ้ะเนาะ ไป ย่างสิพาไปเบิ่งจ้ะ ไป สิพาย่างไปเบิ่ง ยายหมายอยู่บ่ อันนี้พี่สาวจ้ะ ฮะ ไปงานติ ไปบ้านงานติ ไปเฮ็ดบุญนำเพิ่นแล้วจ้ะ มื้อวานนี่ นี่ล่ะ นี่บ้านยายจ้ะ บ้านยายตรงข้าม ตอนนี้ลาวก็เคลียร์ของเคลียร์หยังให้เบิดแล้วจ้ะ บ่ทันได้แล้วเบิด แต่ว่ายายผู้นี้แหละ ผู้เพิ่นเบิ่งบ้านเบิ่งให้จ้ะ เดี๋ยวสิพาย่างไปเบิ่ง ฮะ เห็นบ่ แถวบ้านจ้ะ บ้านใหญ่เติบจ้ะ มีสี่หมู่บ้านอยู่นี่ พุ้นล่ะ นี่ล่ะ สิมีถังขยะหน้าบ้าน เป็นหมู่บ้านใหญ่เติบ ไป ย่าง ภูผา แต่ก่อนนั่นสิเป็นที่ของพ่อจ้ะ แต่ว่าพ่อขายบ้านน้าอีกหลังหนึ่ง เป็นที่ติดกัน คันพ่อบ่ขาย ที่น้องก็สิตรงนั่นจ้ะ ถึงหลังคาสีขาว แล้วก็ถึงหม่องนี้จ้ะ ตั้งแต่ว่าพ่อน้องขายแล้ว สมัยแต่กี้เนาะ ขาย 50,000 หนึ่งจ้ะ แต่เสียดายบ่ บัดทีนี้มันก็เลยติดกัน แต่ว่าเป็นพี่น้องกันจ้ะ เพิ่นขาย พ่อขายให้ซื่อๆ ไป พามา บักม่วงบ้านยายจ้ะ บ้านยายไหม ตาเป็ดเฝ้าภูผา ยายบ่อยู่ไปงาน ยายบ่อยู่นั่นบ่ ภูผาคือเอาแนวล้อมไว้ดีแท้ อ้าย คือเอาแนวล้อมไว้ดีแท้วะ บ่อยู่ติ แม่นบ่ภูผาน้อย ภูผา เอาขัง เอาแนวล้อมไว้ หม่องนี้ก็เอาแนวล้อมไว้ เห็นบ่ เพราะว่ามันย่างดุ ผู้เฒ่าเพิ่นแบบว่าผู้เฒ่าเพิ่นย่างบ่ได้ เพิ่นแล่นจับบ่ทัน อันนี้เป็นวิธีคิดชาวบ้านที่แบบว่ากันเด็กน้อยบ่ให้แล่นออกจากถนน เห็นบ่ เห็นบ่ มันบ่อยู่จ้ะ มันกำลังแบบว่าเด็กน้อยกำลังแล่น แม่นบ่ภูผา ยิ้มสิ ยิ้มดีๆ เด้นี่ ไปทางไหนมัน ฮะ ไปเที่ยวไส บ่ได้ไปไสดอกนา บ่ ไปหายายก่อนจ้ะ เล่นนำยายก่อน ยายเด็ดมัดให้หมาหั่น หมาหลายๆ เด้นี่ จูเลียบ่ค่อยคิดฮอดแม่กับพ่อปานใด สามโต หมอ เป็นบ้าติ หมาตาฮัก สิกลับไปบ่ อีกบ่โดนแล้วยาย ฮะ นั่นตัวหนึ่งไปไสล่ะ นี่เด้ตัวหนึ่ง ยายกำลังอาบน้ำให้ โอ้ย จนว่าขาวคอนลอนเนาะนี่เนาะ เอ้ย เราเบิ่งดูล่ะ ยายทำความสะอาดหมาดีๆ เด้นี่ พ่อตาเฮ็ดหยัง ฮะ ทำอาหาร ทำอิหยังอาหาร นกมาแต่ไส ไสล่ะตัวหนึ่ง โอ้ย นั่นตัวหนึ่ง เฮ็ดโอฮออยู่นั่น ครัวปลาติ บ่ จูเลียบ่ได้มาติ บ่ จูเลียบ่มา นกติ อันนี้นกหยังนี่ นกจิบนกจอกนี่ อ๋อ นกจิบนกจอก จ้ะ นก ตาลาวเฮ็ด จูเลียบ่มา อยู่กับหมู่ มีแต่โทมัสมา อัสดามา มันค้านไก่ให้เวลา มาคราวเดียวหนึ่ง คันนั้นแล้วประกันบักแห้งก็สิขึ้นไปเลย บ่ยากคือตายนี่ บัดยามส่งคือส่งง่ายแท้ว่าติ บัดยามเฮาสิเอาเงินคือยากแท้ บ่ประกัน โอ้ย ยามเฮาสายมื้อหนึ่งก็หักเฮาแล้วเด้ยาย ปรับเอาขนาดเด้ เนี่ย นก เหลือโน่นเหลือนี่ อือฮึ เอาแต่ระเบียบมันเด้ ระเบียบเฮาก็คือ จ้า นั่นล่ะ ไม่ได้กินกับเจ้า ผัดหอยอีหยังเกาะ หอยแมลงภู่ ผัดกะเพราหมู เห็นบ่จ้า ทอดไข่ แผนกทำแนวกินจ้า นี่ล่ะจ้า เฮ็ดแนวกินเก่งจ้า พี่สาว เฮ็ดอีหยังนี่ สิบ่เสียติ เฮ็ดหยังน้ำ เฮ็ดกอจออยู่นั่น ตักข้าวจ้า อือฮึ สวัสดีจ้า มากินข้าวเด้อ ตำบักหุ่ง อุ๊ย เผ็ดๆ บ่เผ็ดดอก ตั้งแต่ว่าบักเขือเทศหลาย อันนี้ตำมา โอ้ แม่น ต้มจืด ต้มจืด อันนี้ เว้าผิดตลอด คัดอ้อย เฮ็ดวิดีโอ จนว่าโจ๊กกดถิ่ม แล้วบ่เบิ่งมันดอก เว้าบ่รู้เรื่อง ขนาดนั้นเลยเหรอ รับบ่ได้ เอ้า มึงก็ลองเฮ็ดลองเบิ่งดูล่ะ เฮ็ดวิดีโอ มาได้จ้า มากินข้าว มันเว้าผิดเว้าถูกตั๊ว เฮ็ดวิดีโอ บ่ล่ะ อีหลีเป็นอีก แซ่บๆ มาเด้อ ตำบักหุ่งบรรยากาศ อากาศร้อนๆ เอาอีหลี บ๊ายบายค่ะ ขอบคุณหลายๆ เด้อค่ะเด้อ ขอบคุณพี่ๆ ทุกคนค่ะ บ๊ายบายค่ะ